మామ వచ్చేసాం మామ మన భగీరథ దగ్గరికి. చూడండి మామ రోడ్ మీద ఎలా పెట్టాను, ఎంత రోడ్ అయింది. మన కార్ పార్కింగ్ లేదు మామ, కొంచెం భయం ఉన్నది. చూసాం మన భగీరథ చూడండి ఎలా ఉన్నాయి. చూడండి మామ కొంచెం గీతలు పెడతారు మామ రోడ్ మీద. చూడండి చలో వెళ్దాం పా లోపలికి. చూడండి చూడండి లోపల ఎలా ఉందని. ఇంకా స్మెల్ ఈ బొట్లు ఇట్లా అన్నీ ఇంకేం తీయలేదు మామ. చూడండి వెహికల్ అనేది ఎలా ఉన్నది అనేది. ఇంకా బొట్లు చూడండి ఎట్లుందో, అయ్యారు పెట్టిన అట్లనే ఉన్నాయ్యా. చూడు మామ ఇంకా చూడు W4 ఎలా ఉంది. మొత్తం సీటింగ్ గీటింగ్ అన్నీ W4లోనే సన్ రూప్ ఇచ్చేసారు మామ మనకి. మీదికి వెళ్ళి చూసుకోవాలి. రాత్రి పూట ఏముంటుంది మామ, రాత్రి పూటనే ఏముంటుంది మామ. చూసుకుంటే హైలైట్ ఉంటుంది మామ నైట్ పూట. చూడండి ఎంత ఇట్లా ఉన్నది. మనకి నైట్ పూట పోదాం మస్తు అనిపిస్తాం మామ. సన్ రూప్ ఇచ్చిండ్రు మనకి, అన్నీ ఇచ్చాను మామ. ఇలా ఆప్షన్ రూపులు చూడండి. సరే ఆన్ చేద్దాం మరి, చూద్దాం. కీ చూడండి, కీ ఎలా ఉన్నది మన భగీరథ. అట్లా చిన్న డ్రైవ్ వేసేద్దాం మామ. ఆన్ అయింది చూడండి మామ. 142 కిలోమీటర్స్ తిరిగింది మామ. అంతా మీ చేతి తిరగలే మామ. నాకు చిన్న ప్రాబ్లం అవ్వలే, బండి అసలు తీయలే మామ. చలో చలో మీద ఒకసారి అయితే మూసేద్దాం మరి. ఎందుకు ఎలా ఉంది మామ, క్లారిటీ బాగుంది కదా మామ. చూడండి మామ బాగుంది అంతా. లోపల సిస్టమేటిక్ చూడు అన్నీ ఇచ్చారు మ్యాక్సిమం మనకి. వీళ్ళి మనం ఎట్లా ఎటు పెట్టాం టైర్ అనేది కూడా ఇచ్చారు మామ. అలా చూడు మీకు అవపడుతుందా, నేను హ్యాండిల్ ఎలా తిప్పుతానో అలా తిరుగుతుంది చూడండి. స్టీరింగ్ ఎట్లా తిప్పుతానో అలా తిరుగుతుంది చూడండి. అన్నీ ఇచ్చేసాడు మామ. మనము బేస్ వేరియంట్ తీసుకున్నాను W4 అన్నట్టు. ఇంకా నేను ఎక్కువ లాంగ్ డ్రైవ్ కూడా తీసుకోలేదు. చూద్దాం మనకి ఎలా వీలుంటే అలా అలా వెళ్దాం మామ. చూడు మామ ఎట్లా ఉంది. చలో ఒకసారి తీద్దాం మరి. చలో కింద హ్యాండ్ బ్రేక్ కిందకనే వేసినాం, వెనక పోతుంది. రివర్స్ గేర్ వేసినాం చూడండి. ఇలా కూడా చూపెడుతుంది మీకు చూడండి. వెనక పోతుంది వెహికల్ అనేది. నెక్స్ట్ చలో ఇప్పుడు తీద్దాం. కింద అదే ఆ మిర్రర్ వద్దాం అమ్మ. మిర్రర్ కింద కనుక చలో మీద కనుక సౌండ్ పొల్యూషన్ చలో అయ్యా తిప్పుతాను మామ. చూడు అంకులు నీకు ప్లేస్ దొరకలే అంకులు, ఈ కారు ముందరికి వచ్చి వస్తాను. చూడండి ఫ్రెండ్స్ హ్యాండిల్ ఎంత ఫ్రీగా ఉందో. ఎన్నో కార్లు నడిపాను కానీ మస్తు ఉంది ఫ్రెండ్స్. దీంట్లో ఇంత సిస్టమేటిక్ ఉంటుంది అనుకోలేదు మామ. W4 నాకు బేస్ వేరియంట్లో ఇంత మంచి కార్ వచ్చేసింది మామ, చాలు నాకు. కొంచెం కష్టమవుతుంది మామ తీసుడు. సీట్ బెల్ట్ మోస్ట్ ఇంపార్టెంట్ మామ, మర్చిపోయాను. సీట్ బెల్ట్ పెట్టుకో మామ. కొంచెం జాగ్రత్తనట్టున్నది.
ఇట్లా చూడండి మామ ఎలా ఉన్నది. ఏసీ వేసాం మామ, ఇండ ఏం కొడుతుంది మామ. చూడండి సౌండ్ ఎక్కువ వస్తుంది మామ. దీనికి పెట్టుకోవాలి మామ గోప్రో, కష్టమవుతుంది నాకు కార్ డ్రైవింగ్ చేసుకున్న దీన్ని పట్టుకోవాలంటే కెమెరాని. చలో వెళ్దాం. ముందడ చూడు మామ, ముందడ ఇన్నోవా వచ్చింది చూసిన మామ. కష్టం ఉంది మామ కెమెరాతో ఈ ట్రాఫిక్లో రికార్డ్ చేయాలంటే. ఏం రికార్డ్ చేస్తున్నాం మామ, నేను అనుకోలే మామ కెమెరాతో రికార్డ్ చేసినట్టే. నాకు ఇదే ఫస్ట్ టైం కదా మామ. నా యూట్యూబ్ ఛానల్ వచ్చేసి అవినాష్ యాదవ్ అన్నట్టు. మీరు సపోర్ట్ చేస్తారనుకుంటున్నాను. మా W4లో ఏమేమి ఫ్యూచర్స్ వేస్తానో, ఏమేమి మన కార్ని ఎలా చేంజ్ చేద్దామో చూద్దాం మామ. ఒక్కొక్క నిమ్మలంగా చేంజ్ చేద్దాం, ఎందుకంటే అమౌంట్ ప్రాబ్లం కదా మామ. ఇదే కొనుడే మన మిడిల్ క్లాస్ ఫ్యామిలీలో కొనుడే గొప్ప. నేను కొన్నాను కానీ ఇది లోన్లో చేసుకున్నాం మామ. ఈఎంఐ మంత్లీ ఇంత ఉన్నాయి మామ, కట్టాలి. మస్తు ఇబ్బంది ఉంటుంది మామ. ప్రజెంట్ చిన్న చిన్న బిజినెస్ ఉండే, మళ్ళీ నాది షాప్ ఉండే మామ. షాపు రోడ్డుకి వెళ్ళిపోయింది షాప్ మొత్తం. దాని మీద ఒక 3 lakhs దాకా ఇన్వెస్ట్మెంట్ చేశాను. ఆ షాపు రోడ్డుకే పోయింది మామ. షాప్ అనేది రోడ్డుకి ఎగిరిపోయింది మామ. ఇప్పుడు ఇక కష్టం ఉంది మళ్ళీ పడాలంటే. ఇప్పుడు నాకు ఆ మోరీ పోతుంది. ఆ మోరీ తీసినాకనే నేను షాప్ వేయాలి మామ. ఇంకా అనుకుంటున్నాను బ్లాగ్ అనేది ఫస్ట్ టైం కదా మామ. మళ్ళీ రికార్డింగ్ చేసేది GoPro 12కి రికార్డ్ చేస్తున్నాం మామ. వాయిస్ క్లారిటీ ఎంత వస్తుందో లేదో నాకు అంత తెలియదు మామ. మీరే కింద కామెంట్ చూడండి ట్రాఫిక్ అనేది ఎలా ఉందనేది. ఇలాంటి వీడియోస్ ఇస్తే మీకు నచ్చదు కొంచెం కామెంట్ సెక్షన్ తెలియాలి మామ. మాలాంటి వాళ్ళని సపోర్ట్ చేయాలి మామ. చేస్తారు అనుకుంటున్నాను. ట్రాఫిక్ చూడు మామ ఎలా ఉందనేది. చూడండి మామ, ఇప్పుడు ఓఆర్ఆర్ ఎక్కుదాము. సో లాంగ్ డ్రైవ్ ఓఆర్ఆర్ ఎక్కి చూసాము. కొంచెం కెమెరా క్లారిటీ అనుకుంటున్నాను, డిస్టర్బ్ అవుతుంది. దీనికి అది GoPro లేదు, హ్యాంగింగ్ చేసేది లేదు. చూడండి GoPro టచ్ అప్ అవుతాం మనం. సో ఓఆర్ఆర్ ఎక్కుదాం అన్నట్టు. ఇప్పుడు చూసాం మీరు ఎలా ఉన్నది ఏంటని చెప్పారు మామ. ఎలా ఉన్నది ఏంటనేది, వీడియో క్లారిటీ ఎలా వస్తుంది అనేది మీరు కింద కామెంట్ సెక్షన్లో పెట్టండి. బాబా ఎక్తేషుడు అవుతుంది మామ, నాకు ఇది కష్టం అవుతుంది. సరే మళ్ళా కంటిన్యూ చేద్దాం బ్లాగ్ అనేది. ఇప్పుడు ఆపేస్తున్నాను. ఇప్పుడు ఓఆర్ఆర్ రింగ్ రోడ్ ఎక్కుతాం మామ. ఒకసారి ఓఆర్ఆర్ రింగ్ రోడ్ చూడండి మామ ఎలా ఉంది. ఓఆర్ఆర్ డైరెక్ట్ హైదరాబాద్ అన్నట్టు. ఇది మొత్తం డైరెక్ట్ హైదరాబాద్ కొట్టుడే. డైరెక్ట్ 2 hours వెళ్ళిపోతాం ఇట్లా డైరెక్ట్ కొడితే హైదరాబాద్కి.
చూడండి మామ, డైరెక్ట్ వెళ్ళిపోవడం అంటే హైదరాబాద్కి 2 hours వెళ్ళిపోతాం. ఇది గోవా డైరెక్ట్ కనెక్ట్ అవుతుంది హైదరాబాద్ రోడ్. ఇది మన గన్పూర్కు చిన్న పెండాల దగ్గర టచ్ అయిపోతుంది మామ. వీడియో క్లారిటీ వస్తుందా మామ? W4లో మన కొత్త కార్లో మన కార్ పేరు వచ్చేసి భగీరథ మామ. చూడు మామ, కానీ వీడియో అసలు ఎట్లా వస్తుందో మామ, మన కొత్తగా మామ. 80 స్పీడ్లో పోతుంది మామ కార్ మొత్తం. చూడండి 80 స్పీడ్, కానీ 80 స్పీడ్ కానీ ఎక్కువ పోదుగా మామ, అందుకే స్లోగా పోవాలి మామ. వాడు చూడు మామ, రాంగ్ వేలో వచ్చి చేయి పెడతాం మామ. వాడు మనిషి లేకపోతే దున్నపోతా. అసలు కారే రాంగ్ వేలో వస్తుందిరా అంటే నువ్వు ఇంకా మామ. ఈ పిచ్చి పిచ్చి వాళ్ళు ఉన్నారు మనకి. ఫస్ట్ టైం కార్ తీసుకొని రోడ్ మీదకి వచ్చాను. ఇప్పుడు కొన్న కంచి నేను కొని 1 week అవుతున్నట్టున్నది. కొని 17th కొన్నా మామ. 2 weeks అవుతుంది మామ. అసలు బయటికే తీయలేదు మామ. కొంచెం ఇబ్బంది వల్ల కార్ అనేది బయటికే తీయలేదు మామ. ఏం మామ, గోప్రో గిద్ద హీట్ అవుతుందా మామ? మీరు ఎట్లా నడుపుతుందా మా గోప్రోతోని? అరే మామ, ఏం హీట్ అవుతుంది మామ, నిజంగా ఇది గోప్రో ఘోరంగా హీట్ అవుతుంది మామ. చాలా హీట్ అవుతుంది గోప్రో అంటే. అంతే కదా, మనం ఎక్కువ లెంత్ వీడియోస్ తీస్తుంటే ఓ హీట్ అవుతూనే ఉంటుంది మామ. జస్ట్ మిస్ అవుతుంది మామ. అవి ఇంకొకటి పెట్టుకోవాలి ఇక గోప్రో కిందికి. ఘోరంగా అంటే నాకు ఇబ్బంది అవుతుంది. పట్టుకొని మనం వీడియో బ్లాగ్ చేయలేము మామ. చూడండి హ్యాండ్లోనే ఎట్లా పోతుందేమో. మీ టాలెంట్ మామ, వీడియోస్ ఎలా తీస్తలేమో కానీ మీకైతే టాలెంట్ ఉంది మామ, మనకైతే లేదు మామ. ఎంత స్లో అయ్యాను చూడండి, ఘోరంగా స్లో అయిపోయాను మామ. ఆపుకొని వీడియో రికార్డింగ్ చేయాలి, లేకపోతే లేదు, కష్టమే. ఇప్పుడు తీసేది మా 4Kలో తీస్తున్నట్టున్నది. 4Kలో రికార్డ్ అవుతుంది. మీరే చూడండి. స్పీడ్ లిమిట్ 70 కొడుతున్నాను. అవపడుతుందా చూడండి. ఫస్ట్ టైం కొన్న కాంజలు ఇప్పుడు బయటికి తీసిన, దీన్ని తీసినా కూడా కొంచెం భయం అవుతుంది. కొత్త కార్గా అలానే ఉంటుంది. ఇక ముందు పోతా అంటే ORR ఉంటుంది, అది మన టోల్ గేట్ వస్తుంది ముందే. దీని ముందే ఉంది టోల్ గేట్. చెట్లంతా సాఫ్ చేస్తుంది మామ. చెట్లు మొత్తం సాఫ్ చేస్తుంటుంది దీంట్లో. కానీ W4 బేస్ వేయడం నుంచి అన్నీ ఉన్నాయి మామ. ఇలా లేదనే లేదు, సరేనా? అన్నీ వచ్చినాయి మనకు. చాలు ఇక మిడిల్ క్లాస్ ఫ్యామిలీకి ఇంత బడ్జెట్ కార్ అనేది చాలు. మహీంద్రా వాళ్ళు ఇచ్చేది గ్రేట్ బడ్జెట్ కార్ అన్నట్టు ఇది. నాకు మ్యాక్సిమం ఇంత అమౌంట్ పడ్డది. మీకు షోరూమ్కి వెళ్తే అలా చెప్తారు. కానీ W4 అంటే W4 మామ. దీనికి ఇంకా ఏషియటీ బాగానే ఉన్నాయి. దాని వీడియోస్ అన్నీ నేను అప్లోడ్ చేస్తూనే ఉంటాను. చలో లైక్ అండ్ సబ్స్క్రైబ్ కామెంట్ చేయాలి, చేయకూడదండి మీ ఇష్టం అది. చలో మామ, బాయ్ ఫ్రెండ్స్. కొంచెం బ్లాగ్ తీయలేదు, కొంచెం వర్క్ మీద ఉండే. ఇప్పుడు డైరెక్ట్గా ఇంటికి వెళ్తున్నాను. బ్యాక్ టు హోమ్. కొంచెం చిన్న వర్క్ ఉండే. చూడండి ట్రాఫిక్లో ఉన్నాను నేను. అమ్మ కొంచెం మార్నింగ్ నుంచే